안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 휴가철, 우리 여행 갔는데 주변 사람 코골이 때문에 힘드신 경험 있으시죠? 친구분들이랑 뭐 놀러를 가서 이제 숙소를 이제 같이 쓰는데 되게 또 이제 저녁에 또 뭐 음주를 하시겠죠. 뭐 맥주 한잔 하신다든지 이런 상태로 주무시다 보면 이 코골이가 심해집니다. 그래서 친구 코골이 때문에 나 정말 못 살겠다. 그래서 방을 이제 옮기거나 심지어 밖으로 도망 나와서 차에서 잤다. 이런 분도 제가 들은 적이 있어요. 그래서 이제 휴가철, 이 사람이 모이다 보면 그 전에 이제 몰랐던 잠버릇 알게 되고요. 대표적인 게 이제 코골이입니다. 코골이 때문에 많이 힘들다. 이제 그렇게 되는데요. 사실 이제 코골이 흔한 문제인데 혼자 주무시고 그럴 때는 뭐 잘 모르죠. 내가 코골이가 있는지도 모르고 또 코골이 불편을 많이 느끼지 않습니다. 근데 이제 다른 사람과 만나다 보면 그렇게 되고 또 다른 사람이 나의 코골이가 얼마나 심한지 이제 피드백을 해주죠. 정말 심하더라. 그뿐 아니라 자다가 숨을 멈추는 무호흡이 나타나더라. 네, 그런 얘기를 해줍니다. 그래서 걱정되더라. 뭐 30초 이상 내가 세봤는데 30초를 숨을 안 쉬더라. 너 그러다가 사망할 수도 있으니 꼭 수면 클리닉 가봐라. 뭐 이렇게 이제 얘기 듣고 저희 수면 클리닉을 찾으신 분도 있었고요. 그런데 요즘은요, 그 전에 내 친구가 코를 엄청나게 많이 골아서 같이 여행 가기가 끓여졌는데, 이번에 그 친구가 여행을 왔는데, 양압기라는 걸 가지고 와서 그 양압기, 이렇게 마스크 쓰고 자는 그런 장비인데, 그걸 쓰고 자니까 코골이가 거의 안 나타나더라. 그래서 이제 그 친구 때문에 잠을 설치는 일이 없어졌고, 이제 그 친구랑 같이 여행 다닐 수 있겠다. 이제 그런 경험을 얘기하시는 분을 제가 들은 적이 있는데요. 휴가철에 만난 이제 양압기죠. 그래서 어떤 분은 친구랑 휴가 갔다가 처음 양압기를 발견하게 됐는데 그게 상당히 좋은 것 같아서 나도 코골이가 있어서 나도 양압기를 한번 써보려고 한다. 아니면 내 친구 중에 코골이 있는 친구 아니면 부모님이 코골이 몸이 심한데 그 양압기 한번 권해드리고 싶어서 오게 됐다. 뭐 이렇게 이제 얘기하시는 분 있습니다. 요즘은 이제 코골이 수면무호흡증에 대한 치료에 대해서도 사람들이 이제 많이 알게 됐고요. 특히 양압기에 대해서도 많이 알게 됐습니다. 그전에는 이제 코골이 수술 뭐 이런 이제 에 대해서 이제 얘기를 했는데 수술이 또 통증도 동반하고 또 재발하는 경우도 있다고 하고 그래서 이제 수술을 좀 꺼려 하셔서 코골이가 있는데 아무것도 안 하고도 지낸 분들이 많았는데요. 요즘은 이제 양압기 치료에 대해서 알게 되고 또 양압기 치료를 선택하는 분들이 늘어나고 있습니다. 그래서 주변에 코 골거나 이제 수면 중 호흡 곤란이 있는 분들 양압기 권해 주시고요. 그분이 어떤 분이 이제 그 얘기를 하더라고요. 본인이 이제 코골이 무호흡증이 있어서 양압기를 내가 사용을 하고 있는데 요즘은 여행 가게 되면 동료가 나보다 먼저 양압기를 챙긴다. 너 꼭 양압기 갖고 와라. 그래야지 같이 살 수 있다. 뭐 이렇게 얘기를 합니다. 즉 동료가 먼저 챙기는 양압기 그렇게 되겠죠. 그래서 코골이 수면무호흡증 양압기라는 좋은 솔루션이 있습니다. 수면 클리닉 방문하셔서 적극적으로 도움 받아보시기 바랍니다. 감사합니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.